হাজারো মানুষের উপস্থিতিতে চলছে ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার ফুলশাইল গ্রামে হাজার বছরের ঐতিহ্যবাহী হিন্দু সম্প্রদায়ের রথের মেলা। আপনারা আমরার লগে থাকউক্কা, আমরা আপনারার চেষ্টা করাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. দেশ এবং দেশর বাইরা যে যেখান থাকি এই মুহূর্তে আমরার লগে আছইন, আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার রথর মেলাত। আপনারা জানইন যে প্রতি বছর, বিশেষ করি হাজার বছরর পুরানা একটা ঐতিহ্য রথর মেলা। আমরা আপনারারে দেখানির চেষ্টা কররাম, ভাই একটু সাইড দেউক্কা। আমরা আপনারারে দেখানির চেষ্টা কররাম। এই মুহূর্তে আমরা দেখরাম অসংখ্য অগণিত ভিউয়ার্স অকল আছইন। আমারে একটুতা কমেন্ট করিয়া জানাইবা, আপনারা দেখরানি। এই মুহূর্তে আমরা আছি গ্রাম বাংলার ঐতিহ্যবাহী রথর মেলা। দেখতা পাররা হাজার হাজার মানুষ চতুর্দিকে, আমার চতুর সাইডে হাজার হাজার মানুষ ইকানো জড়ো অইছইন এবং প্রত্যেক বছর কিন্তু ইকানো জড়ো অইন, প্রত্যেকটা বছর ইকানো জড়ো অইন এবং প্রত্যেকটা বছর একটা বিশেষ করি এই যে মাঘ মাস এবং পুষ মাসর মাঝামাঝি স্থলে ইকানো একটা রথর মেলা অয়। তো ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা কররাম। আমি লগে আছি, আমি মোহাম্মদ জাকির আহমদ। ইনশাআল্লাহ আপনারা দেখতা পাররা আমার সামনে বামে, মানে চতুর্দিকে প্রচুর সংখ্যক ইকানো দেখতাম পাররাম দর্শক অকল আছইন, বিভিন্ন ক্রেতা বিক্রেতা অকল ইকানো আইছইন, মাছ কিনার লাগি, কেউ পছন্দর জিনিসগুলা কিনার লাগি আইছইন। তো আমরার লগে থাকউক্কা, আমরা সামনে দেখাইরাম, গোলাপগঞ্জ উপজেলার ফুলশাইল গ্রাম পড়ছে ইটা। ফুলশাইল গ্রামো ঐতিহ্যবাহী প্রাচীনতম একটা বাজার, প্রাচীনতম একটা এই রথ উৎসব। ইটা কিন্তু প্রতি বছর একদিন অয় এবং অউ দিনরে কেন্দ্র করিয়া কিন্তু ইকানো অনেক দোকানপাট বয়, বিশেষ করি অনেক ধরন দূর দূরান্ত থাকি ইকানো দোকানপাট লইয়া আইন এবং অনেক, বিশেষ করি অনেক জাগা থাকি ইকানো কিন্তু জড়ো অইন। আমরা কিন্তু একটু সামনে যাইরাম, আপনারারে দেখানির চেষ্টা কররাম। এই মুহূর্তে আমরা আছি ঐতিহ্যবাহী ফুলশাইল গ্রামর মাঠো, আমরা রথর মেলার মাঝে আছি। দেখতা পাররা প্রচুর সংখ্যক ক্রেতা বিক্রেতা এবং বিশেষ করি রথো যারা আইয়া উপস্থিত অইছইন, অনেকে কিন্তু ইকানো রথ উৎসব পালন কররা। আমরা দেখতাম পাররাম আমরার দুইজন মায়ার মানুষ ইতিমধ্যে ইকানো উপস্থিত অইছইন। আমার দেখতাম পাররাম আমার জাহাঙ্গীর চাচাও আছইন ইকানো, আমার কৌসর চাচাও আছইন। ইনশাআল্লাহ চাচা, আপনারার কিলা লাগের আজকে যে ইকানো আইছইন? বিসমিল্লাহির রহমানির রহিম। গোলাপগঞ্জ থানার ঐতিহ্যবাহী ফুলশাইল গ্রামের প্রতি বছর এভাবে রথ হয়। আমার এখানে আসিয়া আমার খুব একটা আনন্দ লাগছে, খুব একটা আমার ভালা লাগছে। আচ্ছা, ভালা লাগের নি ইকানো যে আপনে আইছইন? খুব ভালা লাগতেছে। ইটা আমরা হুনছি যে অনেক পুরানা একটা রথ উৎসব, ইটা কিতা সঠিক নি? সঠিক। যে ইকানো দেউক্কা প্রচুর সংখ্যক মানুষ অকল জড়ো অইছইন এবং ইকানো প্রতি বছর মনে অয় ইকানো অয়। প্রতি বছর, প্রতি বছর হয়। আচ্ছা, আচ্ছা। তো আপনে কিতা লাগি আইছইন চাচা ইকানো? আমি দেখার জন্য আসছি। আমার খুব খুব ভালা লাগছে। আচ্ছা, আপনার ভালা লাগে? খুব ভালা লাগছে, খুব। আচ্ছা, আমরা ফুলশাইল, আমরা এই মুহূর্তে আছি রথর মেলাত, আমার চাচারে মাতাইরাম ইনশাআল্লাহ। আমরা দেখতাম পাররাম এই মুহূর্তে অসংখ্য অগণিত ভিউয়ার্স আমরার লগে আছইন এবং আপনারা রথ উৎসব দেখার লাগিয়া ইকানো আইছইন। তো আমরা সামনে যাইরাম একটুতা, আপনারা আমরার লগে থাকউক্কা। আমরা আপনারারে কিতা দেখাইতাম, কিতা দেখাইলে আপনারা খুশি অইবা। ইটা অইলো গি একটা গ্রামীণ বহুত পুরাতন একটা প্রাচীন ঐতিহ্যবাহী একটা রথর মেলা। তো ইটা কিন্তু প্রত্যেকটা বছর ইকানো রথর মেলা অয় এবং ইকানো প্রচুর সংখ্যক ক্রেতা বিক্রেতা এবং বিভিন্ন দর্শনার্থী ইকানো আইয়া থাকইন এবং ইকান থাকিয়া কিন্তু প্রত্যেকটা বছর লক্ষ লক্ষ টেকার একটা, লক্ষ লক্ষ টেকার ব্যবসা বাণিজ্য অয় এবং এই ব্যবসা বাণিজ্য ইকানো কিন্তু প্রচুর সংখ্যক, দেখতা পাররা ইকানো প্রত্যেকটা বছর কিন্তু ইকানো অয় রথর মেলা। তো আমরা মাছর সাইডো আইছি, মাছর জোন যেটা কয়, মাছর জোনো আমরা আইছি। ইকানো মাছর জোনো আপনারা দেখতা পাররা প্রচুর সংখ্যক বড় বড় মাছগুলা আছে এবং প্রচুর সংখ্যক মানুষ দেখতা পাররা। ইকানোর মাঝে কিন্তু একটা আওরর মাঝখানো প্রত্যেকটা বছর ইকানো একটা রথর মেলা অয়। রথ উৎসব ইটারে কয় এবং রথর মেলা ইটারে কয় এবং ইকানো প্রচুর সংখ্যক ক্রেতা অকল দেখতা পাররা। এবং আমরা যতটুকু জানতাম পারছি যে অনেকে কিন্তু এই মেলারে কেন্দ্র করিয়া, বিশেষ করি আমরার এই ফুলশাইল গ্রামর লক্ষ্মণাবন লাগাইয়া, এই লক্ষ্মণাবন ইউনিয়নর প্রচুর সংখ্যক মানুষ কিন্তু প্রবাসী। আপনারা জানইন যে বহির্বিশ্বত অনেক জাগাত আমরার এই প্রবাসী ভাইয়াইন অকল থাকইন, বিশেষ করি Africa, America, London, America, অনেক দেশো, মিডল ইস্টর অনেক দেশো কিন্তু বিশেষ করি এই অঞ্চলর, এই জনপদর আমরার অনেক ভাই বন্ধু আত্মীয় স্বজন ইকানো থাকইন এবং অনেক ভাই বইন অকল ইকানো দেশর বারা থাকইন। তো অনেকে কিন্তু রিকোয়েস্ট করছইন, "ভাই, যদি না আপনারা সম্ভব হয়, তাইলে একটুতা দেখাইন যেন।" অনেক দিন অয় যে ই একটা স্মৃতি যে অনেক দিন ধরিয়া ইকানো, বিশেষ করি ইকানো যে রথ উৎসব হয় এবং এই রথ উৎসবরে কেন্দ্র করিয়া প্রচুর সংখ্যক ইকানো মানুষ জড়ো অইন। এই জড়ো হওয়াটা আসলে দেখা যায় না। তো আমরা আসলে একটু সামনে যাইরাম, সামনে গেলে গিয়া আমরা ইনশাল্লাহ দেখানোর চেষ্টা করমু। আউক্কা আমরা একটু সামনে যাই গিয়া আপনারারে শর্ট টাইমর মাঝে, যেহেতু ইকানো মানে রাত যত গভীর অর তত কিন্তু ইকানো দর্শনার্থী দর্শক অকল বাড়রা। তো ভাই রাসেল ভাই, কিতা অবস্থা? কিতা লইয়া আইছইন ভাই? তো প্রতিবারর ন্যায় আমরা প্রতি বছরর শেষে গিয়া। হ্যাঁ, ভালা লাগে নি ভাই তোমার? খুব ভালা লাগে। আমি তো প্রতি বছরও আই। হ্যাঁ। যখন মানে শুনি আমি যে আয়োজনটা হইছে, আর এগুলো তো ঐতিহাসিক একটা আয়োজন। জি, জি। তো এটা ভালা লাগে নি ভাই, প্রত্যেক বছর আইন? খুবই ভালা লাগে। আচ্ছা, আচ্ছা। অসংখ্য ধন্যবাদ রাসেল ভাইরে। রাসেল ভাই, আপনে ঘুরাউক্কা ফাকাউক্কা, আমরা সামনে যাইরাম। সম্মানিত প্রিয় ভিউয়ার্স, আমরা একটু সামনে যাইরাম। সামনে কিন্তু ইকানো ইয়র জোন শেষ। আমরা দেখতাম পাররাম আরো জন ভাই। ভালা আছইন নি ভাই? সালাম আলাইকুম। কিতা অবস্থা ভাই, ভালা আছইন নি? জি, আলহামদুলিল্লাহ। কিলা লাগের আপনে আজকে ইকান রথ উৎসব আইছইন? ইকানো আমরা প্রতি বছর ন্যায় ইবারও অর। ইকানো ইটা যুগ যুগ তনে ধরিয়া ই জাগায় প্রতি বছর ন্যায় ইবারও অর। জি, জি। তো আমরার ইকানো বিশাল হাজার হাজার মানুষর সমাগম ঘটে, মানুষ সুন্দরভাবে এই উৎসবটা অংশগ্রহণ করে এবং তারা পছন্দীয় অনেক বড় মাছ, বাচ্চাদের বিনোদন, খেলনা টেলনা বা খই, তিলু, এই সেই অনেক কিছু বাজার ইকানো বসে। মানুষ উৎসাহ করিয়া, আনন্দ উৎসব করে, করিয়া তারা বাজার হাট করে, করিয়া যায়। ইকানো কোনো ধরনের যায় ঝামেলা কিছু নাই। আমরা ইকানো প্রত্যেক বছর এটা, প্রতি বছর। প্রাচীনতম এটা। প্রাচীনতম এটা। আচ্ছা, অসংখ্য ধন্যবাদ আপনারে। আর আপনারা খুব সুন্দরভাবে আজকের এই রথ উৎসবটা আয়োজন করছইন। আপনারারে সিলেট to London channel পরিবারের পক্ষ থাকি অসংখ্য ধন্যবাদ জানাইরাম। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আমরা খুব অল্প সময়ের ভিতরে আপনারারে দেখাইরাম। ইনশাআল্লাহ আমরা ভিতরে যাইরাম। আপনারা আমরার লগে থাকউক্কা। আমরা এই মুহূর্তে আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার ফুলশাইন গ্রামো আছি এই মুহূর্তে। আপনারা জানইন যে রথ উৎসব প্রত্যেক বৎসরর ন্যায়, এটা হাজার বছরের একটা পুরাতন একটা ইতিহাস, ঐতিহ্য এবং বাঙালি সংস্কৃতির সাথে যেটা জড়িত। আপনারা জানইন যে এই রথ উৎসবটা কিন্তু প্রত্যেকটা বৎসর ইকানো হয়। তো এই প্রত্যেকটা বৎসর ইকানো, ইনশাআল্লাহ আমরা চেষ্টা করি এটা তুলিয়া ধরার লাগি। আপনারা আমরার লগে থাকউক্কা। এই মুহূর্তে দেখতাম পাররাম প্রচুর সংখ্যক ক্রেতা বিক্রেতা অকল আছইন ইকানো। বিশেষ করি অনেক হোটেল, অস্থায়ী হোটেল কিন্তু ইকানো বয় একদিনর লাগি। প্রত্যেক সকালে ফার্স্ট টাইম ইকানো বয় এবং বিশেষ করিয়া সকাল থাকি এবারে রাত্রে গভীর রাইত পর্যন্ত এটা, এই রথ উৎসবটা চলে। তো আপনারা আমরার লগে থাকউক্কা, আপনারা মাছর দাম জানমু, আর একটু পরে আপনারারে দেখানির চেষ্টা করাইমু। আপনারা আমার লগে থাকউক্কা। আমরা দেখতাম পাররাম যে প্রচুর বড় একটা জাগা এবং অনেক বড় একটা এরিয়া জুড়িয়া কিন্তু ইকানো অর। দেখতা পাররা খই তিলু, ইগুলা আমরার সিলেটি ভাষায় যেটা কই, খই তিলু যারা যারা খাইতা আপনারা ইকানো আইতা পারবা, আইলে ইকানো খই তিলু খাইতা পারবা। প্রচুর সংখ্যক ইকানো দোকান আছে এবং অনেক বড় বড় শপগুলা আছে। আমরা অনেক ভাই এবং বইন অকল দেখতাম পাররাম যারা আইয়া ইকানো উপস্থিত অইছইন। আপনারা দেখরা নি ক্লিয়ার, আমারে একটু জানাইবা। জি, জি, ইনশাআল্লাহ ভাই, একটু পরে নিরাম। আমরা একটু দেখাইতাম চাইরাম সামনের দিক দিয়া। আপনারা দেখতা পাররা এই মুহূর্তে ইকানো অনেক লেডিস কালেকশন আছে, লেডিস কালেকশনর সুন্দর সুন্দর টপগুলা আমরা দেখতাম পাররাম। এবং বিশেষ করি ইকানো দেখতা পাররা অনেক সুন্দর একটা দোকান, অস্থায়ী দোকান। প্রত্যেকটা বছর যেহেতু একদিন ব্যাপী হয়, এর লাগি সকাল থাকি ইকানো একটা উৎসব মুখর পরিবেশ সৃষ্টি হয় এবং দেখতা পাররা প্রচুর লেডিস কালেকশন আমরা দেখতাম পাররাম। মাছর দাম জানা ভালা, ইনশাআল্লাহ ভাই আপনারারে জানাইরাম, একটুতা আপনারা ধৈর্য ধরউক্কা, ইনশাআল্লাহ আমরা দেখানির চেষ্টা কররাম। আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার রথর মেলাত আমরা আছি। তো আপনারা আমরার লগে থাকউক্কা, আপনারা জানইন যে প্রত্যেকটা বছর কিন্তু ইকানো রথ উৎসবটা অইয়া থাকে। তো আমরা আরো একটু সামনে যাইরাম, সামনে গিয়া আপনারারে সর্বশেষ আপডেট দেওয়ার চেষ্টা কররাম। দেখতা পাররা খেলনার দোকান আমরা দেখতাম পাররাম, খেলনার আয়োজন বা সুন্দর সুন্দর দোকানগুলা আছে, যেগুলাত খেলনা আছে, বাচ্চাইন্তর খেলাইবার অনেক জিনিসগুলা আছে। তার বাদে অস্থায়ী অনেক হোটেলগুলা আছে। আমি দেখতাম পাররাম যে ইকানো দেখতাম পাররাম সলিতার আচার, সলিতার আচার যারা যারা খাইতা আপনারা অখান আইউক্কা। সলিতার আচার দেখতা পাররা। চলতার আচার আপনারা যারা যারা খাইতা, আমরারে কমেন্ট করি জানাইবা। আর কিলা লাগে, দেখতা পাররা। আপনারা দেখতা পাররা, অনেক ভাইয়াইন আইছইন ইকানো। ভাইর বাড়ি কুন জাগাত রে ভাই? আপনারা সিলেট টু লন্ডন দেখইন নি ভাই? সিলেট to London channel দেখইন? আমরা দেখতাম পাররা, আমরার ভাইয়াইন্তে সিলেট টু লন্ডনরে ফলো করইন, দেখইন। অসংখ্য ধন্যবাদ ভাই অকলরে। আর, হ্যাঁ? জি, জি, অখন নামাই দেউক্কা, সিলেট to London search মারউক্কা, এই মুহূর্তে লাইভ চলের সরাসরি আপনারার ফুলশাইন্দর। দেখতা পাররা সিলেট টু লন্ডনর ফ্রেন্ডস অকল যারা প্রত্যেক সারা জিও দেখাইন, বিশেষ করি সিলেট to London follow করইন, দেখইন। জি, জি ভাই, সিলেট to London Facebook live চলের, ফেসবুক লাইভ চলের ভাই। সম্মানিত ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আমরা দেখতাম পাররাম সইলতার আচার, আপনারা যারা যারা খাইতা, আপনারা আইউক্কা। ভাই, খাইরা নি? অউ দেউক্কা, আমরার একজন ভাইয়ে খাইরা। ভাই, মজা লাগের নি? জি ভাই, খুবই একটা ইন্টারেস্ট লাগে। ভাই, কামড় দিলে টেঙ্গা না মিঠা লাগে ভাই? টক মিষ্টি দুইটাই, দুইটাই লাগে ভাই। টেঙ্গা না তিতা না মিঠা, কুনটা লাগে ভাই? মিঠা লাগে ভাই। মিঠা লাগে নি? ভাই, এ শরমাইন কেনে রে ভাই? একটু মুখখান দেখাউক্কা ভাই। ও তো ভাই। হ্যাঁ। ভাই, নাম কিতা ভাই? যেমন আড্ডাই লিলে। না রে ভাই, নাটাইরাম না রে ভাই, আপনারে জিকাইরাম রে ভাই। সম্মানিত ভিউয়ার্স, আমরা একটু সামনে যাইরাম। ভাই, ইটা লাইভ চলের ভাই, ফেসবুক লাইভ চলের রথর মেলাত। সম্মানিত ভিউয়ার্স, আমরার লগে থাকউক্কা, আমরা এই মুহূর্তে আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার ফুলশাইন গ্রাম। জি, জি, ও তো। ভাই, বুঝছি না। সুয়াই মা, আতাই মা। নাম ইমরান ভাই। কিতা কইন ভাই, বুঝছি না। কইরাম ইন্টারন্যাশনাল ওয়াদা, ফুরিন্তে আমার লগে ভিডিও করতা কইরাম। কেলে মা, সুয়াই মা। ইন্ডিয়ার সালাম কিছু নাই। তেল মারতা কইরাম, বুঝছইন নি? তেল মার। বুঝছইন নি? কেলে মার, লেলে মার, সুয়াই মার, মজনু মার। পিয়াজি মার, ডাবাইয়া মার। ইতা কে মার, কে কয় ভাই? ইতা আমরা কইয়ার, ইতা আমরা dialogue. This is my cousin, only one, বলে কি ফুয়া মুন্না। মুন্না নি ভাই, আপনার নাম মুন্না নি না মুন্না? ইমন আহমদ চৌধুরী। কেরাসিনে গাড়া কেনে ভাই, ভাই, কইয়া দাও। আমরা আরকজন ভাই দেখতাম পারাম, তো ভাইয়াইন্তে আসলে সিলেট to London follow করইন, এর লাগি দেখইন, এর লাগি ভাই দেখইন নি আপনে, ভালা লাগে নি? Thank you ভাই আপনারারে। হ্যাঁ। যে আমরা যাইরাম গিয়া একটু, যে আমরা দেখতাম পারাম, আমরা দেখতাম পারাম এই মুহূর্তে প্রচুর সংখ্যক দর্শক অকল আমরার লগে আছইন। সিলেট টু লন্ডন ভাই, সিলেট to London Facebook live চলের, আপনারা দেখউক্কা সরাসরি। আমরা দেখতাম পারাম, ই ভাইরে তো কালকেও আমরা পাইছি। ভাই, ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছি। কালকে তো পাইলাম আচার মেলাত। আচ্ছা ভাই, আজকেও দেখি রথো কুন্তা ছাড় দিরা না, বিষয়টা কিতা ভাই? আমরা তো ঐতিহ্যবাহী এই ফুলশাইন এলাকাত রথ যাত্রা এগুলো আমরা ছোটবেলা থাকি এই রথো আইতাম। ও আবেগে ভালোবাসায় আমরা আবারও রথো সব মিলিয়া। তো এই ঐতিহ্যর ধারাবাহিকতা বজায় থাকতো, সুন্দর শৃঙ্খলভাবে চলতো, এগুলো আমরা আশা প্রত্যাশা করি আর কি আপনার রথর বিষয়ে। জি, জি, ভাই, আপনারা ভালা লাগের নি? আপনারা এলাকাতে প্রত্যেকটা বছর ইলা হয় যে? আমি তো আপনার এই যে এই উদ্যোগটা বা এই রথযাত্রারে আমরা এলাকার পক্ষ থাকি স্বাগত জানাই, বা আমরাও যদিও দক্ষিণ সুরমার মানুষ অই, কিন্তু গোলাপগঞ্জ এই যে রথটা হয়, আমরা সর্বস্তভাবে সব মানুষ আমরা একটা অংশগ্রহণ করি এবং তারার এই রথযাত্রারে স্বাগত জানাই। শৃঙ্খলা রক্ষা করার যত চেষ্টা করা লাগে আমরাও করি, সহযোগিতা করি আর কি। ধন্যবাদ আপনারে। ওকে, ধন্যবাদ ভাইরে। আমরা দেখতাম পারাম রথযাত্রাত প্রচুর সংখ্যক ভাইয়াইন আছইন, প্রচুর সংখ্যক আমরার ভাইয়াইন আছইন। ভাই, কিতা কইতারা উনি? এক গাই কইলাম। যেন লাইভ করাত আইছইন, ওখানে অনেক আমরা একটু সামনে যাইরাম, আপনারারে দেখানি লাগিয়া। ভাই, বুঝছি না। ভাই, কিতা বুঝছি না। ও ভাই, কিতা ভাই, কিতা? সমস্যা কিতা? কে ভাই, কে মাতিতা? ও ভাই, ও ভাই, ওকে শরমাইন না জানো, এক গাল মাতিয়া যাইলে অসুবিধা নাই। ভাই, don't mind, আপনারা মাততা পারবা, কুনু সমস্যা নাই। না, না, কুনু পয়সা কড়ি লাগে না ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা। জি, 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 ঠিক আছে। ইতা সব অইলা সিলেট টু লন্ডন দেখইন, আমরার ভাইয়াইন্তে ফলো করইন, এর লাগিয়া আসলে ভালা লাগে যে সিলেট টু লন্ডন আজকে সরাসরি রথযাত্রার মাঠো। সিলেট টু লন্ডন ভাই, এই মুহূর্তে আমরা লগে আছি। আমরা দেখতাম পাররাম এই মুহূর্তে। ভালা আছো নি? ও বন্ধু, ও ভাই, আওয়া। কিতা খবর? ভাই, ভালা আছো নি? আসসালামু আলাইকুম। কিলা লাগে আপনারা যে আইছইন ইখানো মেলার মাঝে? না, অ্যাকচুয়ালি এটা আমাদের ফুলশাইল গ্রামের একটা ঐতিহ্যবাহী মেলা, যেটা প্রতি বছর অইয়া থাকে। একটা পৌষ সংক্রান্তি হিন্দু ধর্মাবলম্বীর অনুষ্ঠান, কিন্তু এটা হিন্দু ধর্মাবলম্বীর অনুষ্ঠান হইলেও আমরা এই বৃহত্তর লক্ষণাবন্দী ইউনিয়ন তথা এই গোলাপগঞ্জর দক্ষিণ সুরমার মানষে ইনো আইয়া আনন্দমুখরভাবে, উৎসবমুখরভাবে আয়োজন করে। অত্যন্ত সুন্দরভাবে একটা হয়, যার জন্য সুন্দরভাবে হয়, প্রতি বছর হয় এবং সুন্দর একটা পরিবেশে আশা করা যায় ইনোর পরিবেশ আগামীতে আরো সুন্দর হইব। আরো সুন্দর হইব। আর ধন্যবাদ। আর এটা কিতা একদিন ব্যাপী হয় নি ভাই? এটা একদিন ব্যাপী। প্রতি সকাল থেকে শুরু হয় আর কবে শেষ হইব? তো রাত্রে 10টা 11টা পর্যন্ত সর্বোচ্চ, বা 12টার ভিতরে শেষ হয়ে যায় মেলা, এর বাদে আর থাকে না। আর ধন্যবাদ সিলেট to London TV, আপনারা সবসময় সুন্দর তুলিয়া ধরেন। আর আমরা ফুলশাইল গ্রামর ঐতিহ্য অনুষ্ঠান তুলে ধরার লাগি এলাকাবাসীর পক্ষ থাকি ধন্যবাদ জানাইলাম। ধন্যবাদ ভাই। সালাম আলাইকুম। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতে পাররা যে ফুলশাইল গ্রামর একজন ভাই, আমরার সিলেট টু লন্ডনর বেশিরভাগ এখানো ফলোয়ার্স অনেকে দেখইন, এর লাগিয়া অনেকে কিন্তু বিশেষ করে এখানো আইছইন এবং সিলেট টু লন্ডন দেখিয়া আমরার অনেক ভাইয়াইন্তে ফলো করইন, এমনি অইন সিলেট টু লন্ডন আলাদাভাবে চাইন একটা সাক্ষাৎ দিতা, মাতিতা, একটা মনর একটা ভালা লাগা, ভালোবাসা ওটাও দেখতে পাররা। খুব সুন্দর সুন্দর লেডিস কালেকশন এবং সবর একটা অভিযোগ যে প্রত্যেকে মাতিতা, প্রত্যেকর একটা ইন্টারভিউ লইতাম, কারণ প্রত্যেকটা পরিচিত সবউ অত্র এলাকার এবং বিশেষ করে, ও ভাই, আপনারা সিলেট টু লন্ডন দেখইন নি? সিলেট টু লন্ডন চিনইন নি ভাই? জি, চিনি অবশ্যই। আর সিলেট টু লন্ডনর কার্যক্রম কিতা ভাই, কউক্কা চাইন আমরা। খুব ভালা এবং সুন্দর। ভালা লাগে নি আপনার? জি, আমরা সব সময় ভালা লাগে। সিলেট টু লন্ডন। ভাই, বাড়ি কোন জায়গা? আমার বাড়ি হইলো গিয়া রাখালগঞ্জ। রাখালগঞ্জ নি? জি। দেখইন নি ভাই সব সময় সিলেট? জি, আমি অল টাইম আপনার এই চ্যানেল দেখি। আচ্ছা, ভালা লাগে তো না? জি, জি। কিতা লাগি আইছইন ভাই এখানো? আজকে তো এখানে মেলা, আর মেলা দেখতে আসছি আমরা। আচ্ছা, কিতা কিতা লইছইন ভাই মেলা থাকি? মেলা থাকি ভাই কিচ্ছু লইনি, বাট এমনি খাইছি কতটা। হয়। পেট ভরিয়া খাইছো না পেট খালি ভাই? না, পেট ভরা আছে আমরা। ভাই, আপনার পেট হুরু দেখা যার, দেখি চাইন, আপনার পেট দেখাউক্কা। কিতা কিতা খাইছইন ভাই, কউক্কা চাইন। জি, জি। আপনারা সব একবার স্ক্রিনো যাউক্কা ভাই, একটু তো আপনারা পিছে যাউক্কা। একটু তো যাউক্কা ভাই, আপনারা সব স্ক্রিনো যাউক্কা। দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা দেখতা পাররা সিলেট টু লন্ডনর ফ্রেন্ডস সকল, যারা শুভাকাঙ্ক্ষী, অনেক সময় সিলেট টু লন্ডনরে ফলো করইন, দেখইন, ভালা লাগে ভাইয়াইন্তর অনুভূতি আপনারা দেখতা পাররা। ভাই, একটা গান কেউ, ভাই, গান কইতে পারবা নি কেউ? গান, একটা গান সিলেটি, সিলেটি গান কেউ পারবা নি একটা গাইতা? সিলেটি গান। ভাই, সিলেটি গান একটা তো অইযিতো। আপনারা কিতা বুঝইন, অইতো নি? অইতো নি ভাই, গান অইতো নি? একটা গান গাউক্কা ভাই, কে পারইন? একটা সিলেটি গান, মাত্র এক গাইতা ভাই। ও ভাই, ও কিতা, কিতা কইলা, লেলে মার কিতা মার। ও, ইটা কও না রে ভাই। অত শরম কেনে ভাই? ইতা বইনাইন্তে দেখিয়া কইরা, ইতা ভাইয়াইন বেকার, গান গাইতা পারে না, তারা আইতে পারে গান গাইলা। বহুত বড় ভাই, একটা গান গাও, সিলেটি গান অইতো। আমরা দেখতাম পাররাম। ভাই, আপনার পিছে অইতো নি ভাই? একটা অইতো কাছে অইতো নি? কইতাম নি ভাই? ওকা, ওকা। সিলেটর মানুষ আমরা, আমরা সিলেটবাসী, থাকি সবাই মিলে মিশে, সবাই হাসি খুশি, আমরা হকল সিলেটবাসী। প্রথমে বর্ণনায় আমার বাবা শাহ পরান, শাহজালালের উত্তরসূরি সিলেট আমরা, আর আমরা হকল সিলেটবাসী। আমরা আরো বাইরে দেখলাম একটা গান, সিলেটি গান ভাই, সিলেটি গান। ভাই, ভাই, একটা সিলেটি গান গাউক্কা আপনে। সুন্দর করে। সিলেটি গান অইতো। সিলেটি গান গাও। সিলেটি। সিলেটি গান গাও। ও ভাই, কইলাও। আমরা আছি, কইলাও। আমরা আছি, আমরা আছি। মুই তো মাদারর গান গাও না, এখন এমনি। ও ভাই, সবে দেখরা। ভাই, ভাবিন্তে কইরা, আপনে কইন না কেনে? আমরার অনেক ভাইয়াইন আছইন এই মুহূর্তে আমরার লগে। আমরা এই মুহূর্তে আছি ফুলশাইন, এখানো রথ উৎসব চলের, আমরা দেখতা পাররা রথর মেলা। তো রথর মেলার আমরার ভাইয়াইন্তে গান গাইবা একটু পরে, ব্যাটারির চার্জ গেছে গি, চার্জ দিয়া। চার্জ গেছে গি, বুঝছইন নি? চার্জ গেছে গি, আমরা যাইতাম পাররাম। একটা ইয়র দোকান আছে এখানে, সুন্দর সুন্দর, অস্থায়ী অনেক সুন্দর সুন্দর দোকান অকল আছে। এই ভাই। আমরার বাইরে দেখরা, আমরার তানর আব্বায়। ভালা লাগে নি রে ও ভাই? আপনার আব্বায় কিতা কইছইন ফোন দিয়া? কইছইন আমারে দেখরা। দেখরা নি? জি। আর আপনার আব্বা কোন দেশো থাকইন? বাহরাইন। বাহরাইন থাকইন নি? বাহরাইন থাকিও দেখা যার নি ভাই? দেখা যায়। অসংখ্য ধন্যবাদ। আমরার বাহরাইন প্রবাসী একজন, সম্ভবত আমরার মুরব্বী চাচা অইবা, যিনি সরাসরি দেখছইন, দেখিয়া তাইন কইছইন এবং কইয়া মোটামুটি বেশি চাইনি। ভাই, ইতা গান গাইতে পারবায় নি কতটা? কইরাম ভাই, বাজি খেলতায় নি? না, না ভাই, অখন যদি গান গাইতা পারইন তো অইবো ভাই, আর না অইতো না। কতটা অইলে আমি উড়িয়া যাইতাম পারমু। জি। এগু পারইন, পারইন না বা, তে কও নে, খালি অন্তে কুনকুনাইয়া গান গাইরায় রে বা, অন্য ইটা ঠিক নায়। দেখতা পাররা আপনারা আচার খাইতে অইলে আইতা পারইন। রথ উৎসবো দেখতা পাররা খুব সুন্দর সুন্দর, সিলেট টু লন্ডন ভাই, সিলেট to London, Facebook live চলের। দেখইন নি ভাই, ভালা লাগে নি আপনারার? তো দেখা যার ভাই, আমরার ফুলশাইন্তর ই সাইডে দি আমরার ভিউয়ার্স অকল বেশি, আপনারা সবে ফলো করইন। অসংখ্য ধন্যবাদ ভাই অকলরে, অনেক ভাইয়াইন্তে ফলো করইন, আমরার ও ভাইও দেখি দেখইন মোটামুটি। আমরা আরো দেখাইরাম, আপনারা দেখতা চাইন নি ভাই, একটু তা কমেন্ট করি জানাউক্কা, আর কিছু দেখার ইচ্ছা আছে নি আপনারার? বুঝছইন নি? আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার রথ উৎসবো, আমরা রথর মেলাত আমরা আছি। ইগু গাও না কেনে বা তুমি? ওগু গাও। তে আর গাইতায় না, তেরা ভাই খালি হে মাররায় কিতা লাগি। আমরা দেখতাম পাররাম। আমরা যাইরাম, একটু সামনে যাইরাম, আপনারা আমরার লগে থাকউক্কা, চেষ্টা কররাম আপনারারে সিলেট টু লন্ডনর। ও ভাই, বিক্রি ভালা অর নি? ও, ইটা তো শেষ। ও, ইটা কিতা জিনিস কিতা ভাই? ও আচ্ছা, আচ্ছা, ইটা বেচিলছইন নি রে ভাই? আচ্ছা, আচ্ছা, আমরা বাটো পাইমু নি ভাই, লাইভ শেষ করে। আচ্ছা, ঠিক আছে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারারে আসলে দীর্ঘ সময় দেখানির চেষ্টা করছি, দেখতা পারছইন, দেখানির কুনু শেষ নাই। প্রচুর সংখ্যক ইকানো মানুষ আর মানুষ, আমরার অনেক ভাই বইন অকল ইকানো আছইন এবং বিশেষ করি দেশ এবং প্রবাস থাকি আমরার অসংখ্য ভাই বইন অকলে দেখরা, আমরার অনেক ভাই বইন অকল, বিশেষ করি অত্র গ্রামর ফুলশাইন, লক্ষণাবন সহ অত্র গোলাপগঞ্জর অনেকে কিন্তু ই জাগাটারে চিনইন। আপনারা কে কইবা নি ভাই, আপনারা এই মুহূর্তে সরাসরি দেখরা যে আপনারার বাড়ি অখানো, কুনু ভাইয়াইন্তে কমেন্ট করি জানাউক্কা, কুনু ভাইয়াইন্তে কমেন্ট, আপনারার কমেন্ট পড়িলিমু ভাই, একটু তো আমারে কমেন্ট করি জানাউক্কা। দেখি আমরার লগে কুন কুন ভাই আমরার লগে জড়িত আছইন, কে কই থাকি দেখরা, আপনারা একটু তো আমরারে কমেন্ট করি জানাউক্কা। তো আমরা বুঝমু যে আপনারা আমরার লগে আছইন, কুন দেশ থাকি দেখরা আমরারে জানাউক্কা। দেখতা পাররা পান, ইটা অইলো গিয়া আমরার সিলেটি অকলর নম্বর 1 সম্পদ, খনিজ সম্পদ, পান। জি ভাই, সিলেট টু লন্ডন ভাই, ফেসবুক লাইভ চলের, আপনে পাইবা ভাই, অসুবিধা নাই। জয় জয় ভাই। মিষ্টি পান দেখাও। ও ভাই, ওই দেখা মিষ্টি পান চলের। দেখতাম পাররাম আমরা। বড় চিতল মাছ দেখাও। কুনটা রে ও ভাই? ইটা কিতা রে ও ভাই? ও ভাই, ইটা কিতা? ও, ফানসি পান, ফানসি পান ভান্ডার। আমরা হুনছি ফানসি, ফানসি রেস্টুরেন্ট দেখছি, বাট ফানসি পান ভান্ডার আমরা জীবনে হুনছি না। ও ফার্স্ট টাইম হুনলাম। আর আমরা পান খাইমু অবশ্যই একটু পরে। আর আমরার লগে যারা আছইন, আমার বাড়ি, হৃদয় ভাই, মঞ্জুর আহমদ, হৃদয় ভাই, আমার বাড়ি, ভাইর বাড়ি কুন দেশো থাকইন একটু তো আমারে কমেন্ট করি জানাউক্কা। আপনার বাড়ি তো জানি ভাই, বাট আমি তো জানি না ভাই যে আপনে কুন দেশো থাকইন, একটু তো আমারে কমেন্ট করি জানাইবা। আর আমি আছি লগে, আবারও কইরাম, মোহাম্মদ জাকির আহমদ, ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করমু। আরো জন ভাই কমেন্ট করি জানাউক্কা, আমরা একটু তো কমেন্ট করলে অবশ্যই আপনারা, কাতার থাকিয়া ভাই, অসংখ্য ধন্যবাদ। কাতার থাকি আমরার হৃদয় ভাইয়ে দেখরা, আব্দুল খালিক ভাই ইন্ডিয়া থাকি দেখরাম, ধন্যবাদ ভাইরে। শামীম সিলেট থাকি দেখরা, উগান্ডা থাকি দেখরা আমরার টিপু ভাইয়ে, জিলাল আহমদ ভাই দুবাই থাকি দেখরাম, অসংখ্য ধন্যবাদ ভাইরে। শাহেল আহমদ কাতার থাকি, অসংখ্য ধন্যবাদ। নেওয়াজ শরীফ, করোনা আছে নি ভাই? ভাই, করোনা মনে হয় আহত অই গেছে এই মুহূর্তে ভাই ইকানো। আব্দুল করিম ভাই, ওকে ভাই, thank you আপনারে। আর আরো যারা ভাইয়াইন্তে দেখরা অবশ্যই আমারে কমেন্ট করি জানাউক্কা। আমরা আছি সর্বশেষ এই মুহূর্তে, এই মুহূর্তে আমরা আছি সর্বশেষ ফুলশাইন রথর মেলাত আমরা এই মুহূর্তে আছি। আপনারা আমারে একটু কমেন্ট করি জানাউক্কা। কাতার থাকি দেখরা, সৌদি আরব থাকি দেখরা, অ্যাডমিন ভাই, সাব্বির সুমনরে থুড়া কষ্ট করি দেখান ভাই। সাব্বির সুমন তো ভাই আমি চিনি না ভাই। সাব্বির সুমন ভাইরে কউক্কা আমার সামনে আওয়ার লাগি, আমি দেখানির চেষ্টা করমু। আরো ভাইয়াইন্তে কইরা ভাই উগান্ডা থাকি, যাই হোক ভাই, উগান্ডাত আমরার দেশর মানুষ আছইন, অখানো শুক্রিয়া। আরো যারা আছইন এই মুহূর্তে আপনারা একটু কমেন্ট করি জানাউক্কা, অনেক মিস কররাম ভাই, অসংখ্য ধন্যবাদ ভাইরে। লায়েক সাহেবর নাতি হাওরতলা থাকি, অসংখ্য ধন্যবাদ ভাইরে। জিলু আহমদ কাতার থাকি, আশফাক আহমেদ সৌদি আরব থাকি, মোহাম্মদ আলম হুসাইন সৌদি আরব থাকি, অসংখ্য ধন্যবাদ ভাইরে, কষ্ট করি লাইভ ভিডিও সরাসরি দেখরা। আরো যারা দেখরা আমারে একটু কমেন্ট করি জানাইবা, এবং কমেন্ট করলে অইতো নায়, আপনারা অবশ্যই শেয়ার করতে অইবো। সাহেল আহমদ ভাই কাতার থাকি, আবার সুমেল আহমদ ভাই ইলাইগঞ্জ থাকি দেখরাম, অসংখ্য ধন্যবাদ ভাইরে। ভাই তারেক আজিজ ভাইয়ে দেখরা বাইরা থাকি, আহমেদ সুয়েল ভাইয়ে দুবাই থাকি, বদরুল হক ভাই আমি সৌদি আরব থাকি দেখরাম, অসংখ্য ধন্যবাদ ভাইরে। জিয়াউর রহমান ভাই, তামিম আহমদ ভাই সিলেট থাকি দেখরা, অসংখ্য ধন্যবাদ ভাইরে, আপনারা কষ্ট করি সময় নষ্ট করি আজকে যে দেখরা। রুয়েল আহমদ ভাই ঢাকা দক্ষিণ সম্ভবত অইবো। নজমুল ইসলাম চৌধুরী সম্ভবত ইন্ডিয়া থাকি ভাইয়ে দেখরা। আলম হুসাইন লন্ডন থাকি দেখরা, অসংখ্য ধন্যবাদ ভাইরে। লন্ডন থাকি এত ব্যস্ততার মাঝে আপনারা দেখরা, প্রবাসর মাটি থাকি যারা এই মুহূর্তে সিলেট to London live সরাসরি দেখরা, আপনারারে সবরে অসংখ্য ধন্যবাদ জানাইরাম। যারা এই মুহূর্তে আমরার লগে আছলা, অসংখ্য ধন্যবাদ জানাইরাম। পাপলু আহমদ হাকালুকি হাওর থাকি, অসংখ্য ধন্যবাদ ভাইরে। মান্না ভাই, ভাইর কমেন্টটা সঠিকভাবে আইছে না, আল্লাহ হেফাজত করো, করোনা বুঝি আহত অইগেছে ভাই। আসলে একটু মজা করি কইছি ভাই, আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, যেহেতু ইখানো প্রচুর সমাগম অইছইন মানুষ, তো আমরা একটু দেখানির চেষ্টা কররাম। সর্বশেষ পরিস্থিতি দেখতা পাররা, এই মুহূর্তে আমরা রথর মাঝে আছি, আপনারা দেখছইন, উপভোগ করছইন, আমরা চেষ্টা করছি আপনারারে হালকা নয় বিনোদন দেওয়ার লাগি। যারা যারা দেখছইন, আপনারারে অসংখ্য ধন্যবাদ জানাইরাম, আমার প্রবাসী রেমিটেন্স যোদ্ধা সব ভাই বইনতরে। ইনশাআল্লাহ আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, এই প্রত্যাশায় আপনারার গেছ থাকি আজকের মতো বিদায় নিরাম গিয়া। আর কুনু ভাইয়ে কমেন্ট করতা নি, লাস্ট কমেন্টটা দেখিলে আব্দুল হামিদ ভাই ঢাকা থাকি দেখরাম, অসংখ্য ধন্যবাদ ভাই। ফখরুল ইসলাম, ফাহাদ আহমদ, কই ভাতিজা চাচা? আমরা আছি এই মুহূর্তে গোলাপগঞ্জর ঐতিহ্যবাহী রথর মেলাত আছি। শাহরিয়া, ভালা আছো নি? আসাদুদ্দিন, সম্ভবত ভাইয়ে যত রিয়াদ থাকি দেখরা, সৌদি আরবর রিয়াদ থাকি। দেখানোর জন্য ধন্যবাদ ভাই, অসংখ্য ধন্যবাদ। কবির আহমদ ভাই বড়লেখা থাকি দেখরাম, নাবিল খান, আমি সিলেট টাউনো থাকিয়া ইটালিত থাকি ভাই, অসংখ্য ধন্যবাদ ভাইরে। জয় জয় ভাই। ভাই, কিলা লাগের আপনার? খুব ভালো লাগে মেলা, খুব ভালো। হ্যালো, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আজকে মেলাত আইলাম ফুলশাইন, খুবই ভালো লাগের। বুঝতে আমার বাড়ি ঢাকা দক্ষিণ ভাই। জি না, গাড়ি আইছি ভাই, খুব ভালো লাগছে। ও, খুব ভালো লাগের মেলা। অয়, খাইছি, খাইছি ভাই। বুঝতে আমার ভাতিজা আছে জুনেদ, জুনেদ, বুঝতে না? আচ্ছা, ওকে ভাই, ওকে। আমরা দেখতাম পাররাম আমরা এখন ভাই। হ্যাঁ, ভালো, ভালো, ভালো। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে দীর্ঘ সময় আছলা, দীর্ঘ সময় দেখতাম পাররাম আমার চাচায় গুয়ামুরি আশি দিরা, মোটামুটি 4 নম্বর বাজার জাফলং। অসুবিধা নাই, ভাই অকল, অসংখ্য ভাই অকল আমরার লগে আছলা। ভাই অকল ভালা থাকউক্কা, আমি আবারও কইরাম, অনেক সময় মজার ক্ষেত্রে অনেক জিনিস কইলাই ভাই, আপনারা আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর আপনারা আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ইনশাআল্লাহ নেক্সট টাইম অন্য কুনু জাগাত আবারও দেখা অইবো, সেই প্রত্যাশায় ভালা থাকউক্কা, সুস্থ থাকউক্কা। লগে আছলাম মোহাম্মদ জাকির আহমদ। ইনশাআল্লাহ ভালা থাকউক্কা, আবারও দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।